Do you think there is only one type of Rubik's cube? Think again. ఈరోజు మీకు అదర్ వేరియేషన్స్ చూపిస్తాను. ఇది ఒరిజినల్, ద లెజెండరీ 3x3. ఇది మన లిటిల్ బ్రదర్ ఆఫ్ 3x3. లుక్స్ ఈజీ రైట్, బట్ డోంట్ బి ఫూల్డ్. ఇది 4x4. దీన్నే రివెంజ్ క్యూబ్ అని కూడా అంటారు. 3x3 లా సెంటర్స్ ఫిక్స్ ఉండవు, కొంచెం ఎక్స్ట్రా లేయర్స్ కాబట్టి కొంచెం ఎక్స్ట్రా డిఫికల్టీ. అండ్ నౌ ఇట్ ఈస్ 5x5, సమ్ వాట్ బిగర్ దెన్ 4x4. ప్రతి క్యూబ్ స్క్వేర్గా ఉండాల్సిన అవసరం లేదు. ఇదే పిరమిక్స్. దీని ట్విస్ట్ అండ్ టర్న్ సార్ కొంచెం డిఫరెంట్, బట్ సాల్వింగ్ ఈజ్ ఈజీ. ఓహో, ఇదే మెగామిక్స్, ద 12-sided మాన్స్టర్. దీన్ని సాల్వ్ చేయడం నిజంగా ఛాలెంజే. ఫస్ట్ టైం నాకు ½ an hour పట్టింది. ఇదే స్నేక్ పజిల్. దీంతో బోల్డ్ అని వేరియేషన్స్ చేయొచ్చు. నౌ ద యాపిల్ క్యూబ్. పిల్లలు భలే సరదా పడతారు. సేమ్ యాజ్ 3x3. అండ్ హియర్ కమ్స్ ద బనానా. ప్రతి ఒక్కరి లిస్ట్లో ఇది కంపల్సరీ ఉండాల్సిందే. నౌ గేర్ క్యూబ్. ఫస్ట్ గ్లాన్స్లో ఇది కొంచెం డిఫికల్ట్ అనిపిస్తుంది, బట్ దిస్ ఈస్ ఈజియర్ దాన్ 3x3. అండ్ నౌ ఫైనల్లీ ద మిర్రర్ క్యూబ్. దీన్నే బంప్ క్యూబ్ కూడా అంటారు. దిస్ ఈజ్ మై ఫేవరెట్. కలర్స్ ఏమి ఉండవు, బట్ ఓన్లీ షేప్ షిఫ్టింగ్. సో ఈ రూబిక్ ర్యామ్లో మీకు ఏ క్యూబ్ బాగా నచ్చింది? లెట్ మీ నో ఇన్ ద కామెంట్స్.